వ్యూవర్స్ అందరికీ నమస్కారం. మన ఛానల్ ఇంకా మీరు సబ్స్క్రైబ్ చేసుకోలేదా? అయితే వెంటనే సబ్స్క్రైబ్ బటన్ మీద క్లిక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. ఎందుకంటే మన ఛానల్‌ని అయితే మీరు సబ్స్క్రైబ్ చేసుకుంటే మన ఛానల్‌లో వచ్చే అప్డేట్స్ అనేవి, ఇన్ఫర్మేషన్ అనేది అలాగే వీడియోస్ అనేవి మీకు త్వరగా అయితే వచ్చే అవకాశం అయితే ఉంది. ఇక ఈరోజు మనం ఈ వీడియోలో ఆంధ్రప్రదేశ్ మరియు తెలంగాణ రాష్ట్ర వాతావరణ పరిస్థితి ఏ విధంగా ఉంది అనే దాని గురించి తెలుసుకునే ప్రయత్నం చేద్దాం. ఈరోజు ఆంధ్రప్రదేశ్ రాష్ట్రంలో ముఖ్యంగా ఉత్తరాంధ్ర జిల్లాలైన విశాఖ, శ్రీకాకుళం, విజయనగరం జిల్లాలతో పాటుగా ఉభయ గోదావరి జిల్లాలు, కృష్ణా, గుంటూరు అలాగే ప్రకాశం జిల్లాలోని కొన్ని చోట్ల తేలికపాటి నుంచి మోస్తరు వర్షాలు, అలాగే రాయలసీమ జిల్లాలో తేలికపాటి వర్షాలు రాత్రిపూట పడే అవకాశం అయితే ఉంది. ఇది ఈరోజు ఆంధ్రప్రదేశ్ రాష్ట్ర వాతావరణ పరిస్థితి. అలాగే మిగిలిన జిల్లాల్లో వర్షం పడని చోట్ల మాత్రం ఎండ తీవ్రత ఎక్కువగా ఉండే అవకాశం ఉంది. 45-49 డిగ్రీల వరకు ఎండ అయితే ఉంచే అవకాశం ఉంది. ఇక తెలంగాణ రాష్ట్ర వాతావరణ పరిస్థితి విషయానికి వస్తే ముఖ్యంగా నల్గొండ జిల్లా, అలాగే ఉమ్మడి ఖమ్మం జిల్లాల్లో తేలికపాటి వర్షాలు పడడానికి అవకాశం అయితే ఉంది. అలాగే మహబూబ్‌నగర్ జిల్లాలో కూడా కొన్ని చోట్ల తేలికపాటి వర్షాలు పడడానికి అయితే ఆస్కారం అయితే ఉంది. ఇక మిగిలిన జిల్లాల్లో మాత్రం ఎండ తీవ్రత ఎక్కువగా ఉండే అవకాశం ఉంది. 45-48 డిగ్రీల వరకు కూడా ఎండ తీవ్రత ఎక్కువగా ఉండే అవకాశం అయితే ఉంది. ఇది ఈరోజు తెలంగాణ రాష్ట్ర వాతావరణ పరిస్థితి. ఇక ఋతుపవనాల విషయానికి వస్తే జూన్ 2వ వారంలో తెలంగాణ రాష్ట్రాన్ని ఋతుపవనాలు తాకే అవకాశం ఉంది. 1వ వారంలో కేరళను తాకే అవకాశం ఉంది. ఇక 3వ వారంలో ఆంధ్రప్రదేశ్ రాష్ట్రాన్ని ఋతుపవనాలు అయితే తాకే అవకాశం అయితే ఉంది. ఇక ఈరోజు వర్షం పడని చోట్ల మాత్రం ఎండ తీవ్రత ఎక్కువగా ఉండే అవకాశం అయితే ఉంది. అన్ని జిల్లాల్లో మాత్రం ఎండలు ఎక్కువగా ఉండే అవకాశం ఉంది. కొన్ని చోట్ల మాత్రం తేలికపాటి వర్షాలు ఈరోజు మాత్రం పడే అవకాశం ఉంది. అది కూడా సాయంత్రం సమయంలో, రాత్రి సమయంలో వర్షాలైతే పడడానికి ఆస్కారం అయితే ఉంది. మధ్యాహ్నం వరకు మాత్రం చాలా చోట్ల ఎండలైతే ఎక్కువగా ఉండే అవకాశం ఉంది. ఈ వీడియో గనుక మీకు నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. అలాగే ఇప్పటివరకు మన ఛానల్ సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ బటన్ మీద క్లిక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. థాంక్ యూ.